Greetings to you, friends, in the name of our Lord and Savior Jesus Christ. స్నేహితులారా, మన ప్రభువును రక్షకుడైన యేసుక్రీస్తు నామములో మీ అందరికీ శుభములు. I am so happy to be with all of you via television this day. ఈ రోజు టెలివిజన్ కార్యక్రమం ద్వారా మీ అందరితో పాటు ఉండడం నేను ఎంతో సంతోషిస్తున్నాను. And I thank my God for every opportunity that he gives for us to share, to hear his gospel together. ఆయన సువార్తని మనం అందరం కలిసి పంచుకోవడానికి, వినడానికి ప్రభు ఇచ్చేటువంటి ప్రతి అవకాశాన్ని బట్టి ఆయనకి ఎంతగానో వందనాలు చెల్లిస్తూ ఉన్నాను. I am even more excited because this starts the season where we celebrate the birth of our Lord and Savior Jesus Christ. మన ప్రభును రక్షకుడైన యేసుక్రీస్తు ప్రభువారి యొక్క జన్మాన్ని మరి సంతోషంగా జరుపుకునేటువంటి సమయం ఆరంభిస్తూ ఉన్నాం కనుక ఎంతగానో సంతోషిస్తూ ఉన్నాను. You know, we celebrate Christmas. The worship of Christ. Christmas anega Kristuni aaradhinchetunti sambharamu. I heard a young girl say this to me once. Okasari oka yavanastralu ee reethiga naton cheptundi. Just a little small girl. Oka chinna ammai. And she said, you know, Christmas would be nothing without Christ. Oka vishayam telusandi, Kristu lekunda Christmas ane vidantlo emi ledu ani cheptundi. She just took it purely as the words that she saw. అక్కడున్నటువంటి అక్షరాలని అదే ప్రకారంగా తీసుకుని, she said, you remove from Christ, from Christmas, all you have is a mass. మరి క్రిస్మస్ అనే పదము నుంచి క్రీస్తు అనేటువంటి మాటను మీరు తీసుకేస్తే ఉట్టి అది ఏమీ లేనటువంటి స్థితిలో ఉంటుంది అన్నారు. A mass of nothing, something that just sits there doing nothing. ఏమి లేని, ఖాళీగా ఉండి ఏమి పని చేయనటువంటి స్థితి అయి. So she says, without Christ, there's nothing. కనుక క్రీస్తు లేనట్టయితే అసలు ఏమీ లేదు అని చెప్తుంది. And I thought, what an insight this young child has. ఈ చిన్న బిడ్డకి ఎంత గొప్ప ఆలోచన, గ్రహింపు ఉంది అని నేను అనుకున్నాను. And then I explained to her the true meaning of the word mass from the other language and what it means, that it means to worship and Christ, so it's worshiping Christ. క్రిస్మస్ అనగా అర్థం ఏంటో ఆమెకి చక్కగా విశదీకరించాను. క్రిస్మస్ అనగా క్రీస్తుని ఆరాధించడం అన్న విషయాన్ని ఆమెకి తెలియజేశాను. She listened. ఆ విన్నది. And then I heard a little laughter. ఒక చిన్న నవ్వు నవ్వింది. And she says, I still think my explanation is better. ఇప్పటి కూడా నేను చెప్పిందే మంచిగా, శ్రేష్టమైంది అని అనుకుంటాను అంటుంది. And I have to admit, without Christ, we have nothing, we are nothing, and we have nothing to worship. అమ్మాయి చెప్పింది నేను ఒప్పుకోవాల్సి వచ్చింది, ఎందుకంటే క్రీస్తు లేకుండా మనకి ఏమీ లేదు, ఆరాధించడానికి కూడా ఏమీ ఉండదు. You know, I was thinking, this is my favorite season. ఇది నాకు చాలా సంతోషకరమైనటువంటి సమయము అని నేను అనుకుంటున్నాను. I'll be honest with you, there was a time where Christmas, it just seemed like a commercial holiday, it seemed mechanical, it seemed ritualistic that we do in religion, but nothing more. యదార్థంగా చెప్పాలంటే ఒక్కొక్కసారి క్రిస్మస్ అనగా ఒక వ్యాపార సంబంధమైనటువంటిదిగా, అన్ని కూడా ఈ శరీర భౌతిక సంబంధమైనటువంటి మాత్రమే, సాంప్రదాయకంగా వాడుక చొప్పున మాత్రమే చేసేదానిలాగా అనిపిస్తూ ఉంటుంది. I used to think it's a time where all of a sudden people who don't really know Christ or people who don't even follow him all of a sudden remember, oh yes, I must worship Christ today, he was born. ఒక్కసారి క్రీస్తు అంటే ఎవరు తెలియనటువంటి వారు కూడా, ఏం పట్టించుకోనటువంటి వారు కూడా ఈ క్రిస్మస్ సమయంలో మరి క్రీస్తు జన్మించాడు అని అనుకుంటూ ఉంటారు. And then I used to think, well, December 25th isn't really the correct date, so why should we celebrate when we don't know the date? ఒక్కొక్కసారి డిసెంబర్ 25వ తారీఖునే యేసు జన్మించాడు అని రుజువు లేదు కనుక క్రిస్మస్ ని అసలు ఎందుకు జరుపుకోవాలి అని అనిపిస్తూ ఉంటుంది. But you know, as I think, అయితే నేను అనుకున్న విధానం ఏంటంటే, I'm not celebrating that calendar day. ఆ క్యాలెండర్ లో ఉన్నటువంటి ఆ తేదీని నేను సంబరం జరుపుకోవట్లేదు. I am celebrating the birth of the one who came and saved the world. ఈ లోకానికి వచ్చి రక్షించినటువంటి వాని జన్మని నేను సంతోషంగా జరుపుకుంటున్నాను. I'm celebrating the fact that yes, on a historical day, whatever that calendar day may be, God became flesh to dwell amongst us. ఒక చరిత్రాత్మకమైన దినాన అది ఏ తేదీనైనా పరవాలేదు, కానీ దేవుడు శరీరధారి అయి మన మధ్యలో మానవుడిగా మన కోసం జన్మించి మన మధ్యలో నివసించాడు. And then all of a sudden something happened. అప్పుడు అకస్మాత్తుగా ఒక విషయం జరిగింది.
I grew in my relationship with Christ. క్రీస్తుని నా సంబంధంలో నేను ఎదుగుతూ వచ్చాను. And as I grew, I was filled with the Spirit of God and I grew in things and understanding of God. నేను ఎదుగుతూ ఉండగా దేవుని ఆత్మతో నింపబడుతూ దేవునిక విషయాల్ని ఇంకా ఎక్కువగా గ్రహించడం ఆరంభించాను. And something happened. మరొక విషయం జరిగింది. I started to celebrate my Savior. నా రక్షకుడిని నేను సంతోషంగా జరుపుకోవడం ఆరంభించాను. My love for him was so overwhelming I couldn't contain myself. ఆయన పట్ల నాకు ఉన్నటువంటి ప్రేమ ఎంత ఉప్పొంగుతుందంటే నేను ఆపుకోలేకపోయాను. So when Christmas comes, కనుక క్రిస్మస్ వస్తున్నప్పుడు I become like a child. నేను ఒక చిన్న బిడ్డగా మారిపోతాను. I enjoy the festivities. ఆ పండుగ సమయాన్ని ఎంతగానో ఆనందిస్తూ ఉంటాను. I enjoy the decorations. అలంకారాలను ఆనందిస్తూ ఉంటాను. I like doing all these different things. ఇవన్నీ కూడా చేయడం ఎంతో ప్రియమైనటువంటివి. Of course, the good food, who can forget? మరి మంచి భోజన పదార్థాలను ఎవరు మర్చిపోగలరు? You know, I enjoy the decoration so much. అలంకారాలను ఎంతగా నేను ఆనందిస్తాను అంటే, just yesterday, నిన్నటి దినాన్ని, I gave my staff, I called them together, మా స్టాఫ్ వారందరిని పిలిచి, and I gave each department some money, my own money. మరి నా సొంత డబ్బుని ఒక్కొక్క డిపార్ట్మెంట్ వారికి ఇచ్చాను. And I put a competition to who will decorate and make it the most beautiful. వారిలో ఎవరు అందరికన్నా శ్రేష్టంగా అలంకరిస్తారని వారి మధ్యలో ఒక పోటీని పెట్టాను. Because I want to see decorations, I want to see festivities, because we are celebrating the birth of Jesus Christ. యేసు క్రీస్తు ప్రభువారి యొక్క జన్మాన్ని మనం ఆనందిస్తూ జరుపుకుంటున్నాం కనుక ఆ యొక్క సంతోష సమయాన్ని అలంకారాలను నాకు చూడాలని ఎంతో ఇష్టమైనటువంటిది. Maybe you've had some of the same questions I've had. బహుశా నాకున్నటువంటి ఈ ప్రశ్నలు లాంటి కొన్ని ప్రశ్నలు మీకు కూడా ఉండి ఉండవచ్చు. Yes, you understood it was a religious holiday. Yes, you understood the birth of Jesus, our Savior. But it was just a time of festivity and fun with the family, but you really didn't understand the true meaning of it all. ఇది ఒక మతపరమైనటువంటి సెలవు దినము, ఒక పండుగ జరుపుకునేటువంటి, సంబరం చేసుకునేటువంటి ఆ యొక్క దినం అని మీరు అనుకుని ఉండవచ్చు, కానీ నిజంగా ఆ క్రిస్మస్లో ఉన్నటువంటి అర్థం మీకు అర్థం కాలేదేమో. And I want to share with you something. ఒక విషయాన్ని మీతో పంచుకోవాలని ఆశపడుతూ ఉన్నాను. There's a story that's found in the gospel according to Saint Luke in the Holy Bible, the Word of God. పరిశుద్ధ బైబిల్ గ్రంథమైన దేవుని వాక్యమైన నూతన నిబంధనలో లూకా సువార్తలో ఒక వచనం ఉంది. And there in the first chapter, verse 41, it reads like this. మొదటి అధ్యాయము 41వ వచనంలో ఈ రీతిగా రాయబడి ఉంది. ఎలిజబెత్ మరియ యొక్క వందనమును వినగానే ఆమె గర్భములో శిశువు గంతులు వేసెను. అంతట ఎలిజబెత్ పరిశుద్ధాత్మతో నిండుకొనినదై బిగ్గరగా ఇట్లా నేను, స్త్రీలలో నీవు ఆశీర్వదింపబడిన దానువు, నీ గర్భఫలమును ఆశీర్వదింపబడను. నా ప్రభువు తల్లి నా యొద్దకు వచ్చుటకు నాకెలాగూ ప్రాప్తించెను. ఇదిగో నీ శుభవచనం నా చెవిని పడగానే నా గర్భంలోని శిశువు ఆనందంతో గంతులు వేసెను. ప్రభువు ఆమెకు తెలియచేసిన మాటలు సిద్ధించును గనుక నమ్మిన ఆమె ధన్యురాలనెను. హియర్ Mary goes to visit her cousin Elizabeth. ఇక్కడ మరియా తన బంధువురాలైన ఎలిజబెత్ని దర్శించడానికి వెళ్ళింది. Mary is now pregnant with the Son of God within her womb. దేవుని యొక్క కుమారుని గర్భము దాల్చి ఇప్పుడు మరియా ఉంటుంది. She goes to visit her cousin Elizabeth, who is also miraculously with child. తన బంధువురాలైనటువంటి ఎలిజబెత్ కూడా అద్భుతంగా గర్భము దాల్చినటువంటి స్థితిలో ఉన్నటువంటి ఆమెని దర్శించడానికి వెళ్ళింది. But something happened. అయితే ఒక కార్యం, ఒక విషయం జరుగుతుంది. When Mary entered into Elizabeth's house. మరియా ఎప్పుడైతే ఎలిజబెత్ ఇంట్లోనికి ప్రవేశించిందో, The Bible says Elizabeth was filled with the Spirit. బైబిల్ అంటుంది ఎలిజబెత్ దేవుని పరిశుద్ధాత్మతో నిండుకొనినది. Something happened that the Holy Spirit has now come upon Elizabeth. ఇప్పుడు పరిశుద్ధాత్మ ఎలిజబెత్ మీదకి వస్తుంది. When Mary stepped in. మరియా లోపల అడుగు పెట్టగానే, She wasn't just coming in herself. ఆమె తనంతట ఒంటరిగా రావట్లేదు. But the very Son of God was entering into the home with her. సాక్షాత్తు దేవుని కుమారుడే ఆమెతో పాటు ఎలిజబెత్ ఇంట్లోనికి ప్రవేశిస్తూ ఉన్నాడు. The Spirit came upon Elizabeth. వెంటనే పరిశుద్ధాత్మ ఎలిజబెత్ మీదకి వచ్చింది. And there the baby within her, John the Baptist says he would be known after. అక్కడ మరి ఆమెకి జన్మించబోయేటువంటి ఆ యొక్క శిశువు పేరు బాప్తిస్ ఇచ్చి యోహాను అని పేరు పెడతారు. అండ్
that baby all of a sudden leaped for joy within the mother's womb. ఆ గర్భములో ఉన్నటువంటి ఆ శిశువు వెంటనే ఆ గర్భములో గంతులు వేస్తుంది. And Elizabeth starts to speak out in joy. మరి సంతోషంతోనే ఎలిజబెత్ మాట్లాడడం ఆరంభించింది. Saying how blessed Mary is. మరియ ఎంత ఆశీర్వదింపబడినదానో. How blessed is the fruit of her womb. ఆమె గర్భఫలము ఎంత ఆశీర్వదింపబడిందో చెప్తుంది. How blessed that she is. That the mother of the Lord Jesus would enter into her home. ప్రభు తల్లి తన ఇంటిలోనికి ప్రవేశించుట ఎంత ధన్యకరమో అని చెప్తుంది. And she says something else. మరొక విషయం కూడా చెప్తుందండి. She says that Mary would remember the things that were told her by the Lord and she would see them come to fulfillment. ప్రభు ఆమెకి తెలియచేసినవన్నీ కూడా మరియ ఆ మాటలు గుర్తుంచుకొని అవన్నీ నెరవేరిట కూడా మరియ చూస్తుంది అని చెప్తూ ఉంది. What a wonderful thing. ఎంత అద్భుతమైన విషయము. This wasn't just an ordinary, yes, oh look, my family member is here, oh how wonderful. ఇదేదో సాధారణమైనటువంటి సంఘటన కాదండి. ఇదిగో నా బంధువురాలు వచ్చింది, చక్కగా ఉంది అని అనుకునేటువంటి సందర్భం కాదది. There was a response in the spiritual realm. ఆత్మీయ వాతావరణంలో ఒక స్పందన జరుగుతుంది. Elizabeth recognized. ఎలిజబెత్ అది గుర్తిస్తుంది. This was not an ordinary child. ఇది అసాధారణమైనటువంటి శిశువు కాదు. This was not an ordinary person within the womb of Mary. మరియ గర్భంలో ఉన్నటువంటి వ్యక్తి సాధారణమైన మనిషి కాదు. That is the Lord who is coming in the womb. ఆయన గర్భం దాలించినటువంటి నా ప్రభువే. And she speaks for joy. Santoshamato maatladutundi. That's the difference. Ade vyathyasamu. Why am I so excited? Enduku nenu inta santoshistunnanu? Because I know Jesus. Yesu evaro naaku telusu kabatti. Because his Holy Spirit resides in me. Aina parishuddhaatma naalo nivasistunnadu. So when I think of him entering into this world. Kanika aina ee lokamlo praveshinchetuvanti aa sangatini gnyapakam cheskuntunnappudu. That God would become flesh. To dwell amongst us. దేవుడు మన మధ్య నివసించుట కొరకు ఒక శరీరము దాల్చుతాడు అని జ్ఞాపకం చేస్తున్నాడు. In his glory and in his truth. ఆయన మహిమలో ఆయన సత్యములో. As the only begotten of the Father. తండ్రి యొక్క అద్వితీయ కుమారునిగా. It does something to me. అది నాలో ఏదో ఒకటి కలుగజేస్తుంది. My spirit rises up within me. నాలోన ఆత్మ ఉప్పొంగుతుంది. It makes me want to jump and makes me want to leap for joy. సంతోషంని గంతులు పెట్టి కేకలు వేయాలి అనిపిస్తూ ఉంటుంది. I am celebrating the birth of my savior Jesus Christ. నా రక్షకుడైన యేసుక్రీస్తు ప్రభువారిక జన్మ దినాన్ని నేను వేడుక చేసుకుంటున్నాను. It's so much more. అది ఎంతో శ్రేష్టమైందండి. Because him being born would have been wonderful all by itself. ఆయన ఈ లోకంలో జన్మించితే ఒక అద్భుతమైనటువంటి విషయము. But he came with a purpose. కానీ ఒక గొప్ప ఉద్దేశంతో ఆయన వచ్చాడు. Just for him to come and say I want to be amongst my people and dwell amongst my people would be more than enough. ఆయన కేవలం నా ప్రజల మధ్యలోకి వచ్చి వారి మధ్యలో నేను నివసిస్తానని చెప్తేనే అది ఎంతో శ్రేష్టమైనటువంటిది. But he came for so much more. అయితే ఇంకా శ్రేష్టమైన దాని కొరకు ఆయన వచ్చాడు. He came with a purpose. ఒక ఉద్దేశంతో ఆయన వచ్చాడు. He came to be the sacrifice for our sin. మన పాపముల నిమిత్తము బలి పశువుగా ఉండుట కొరకే ఆయన వచ్చాడు. He came so the sinless one could walk this earth and see our sin, our evil, our suffering, our pain and take it upon himself. ఆ పరిశుద్ధుడు పాపము లేనటువంటి ఆయన ఈ లోకానికి వచ్చి మన యొక్క పాపాన్ని, మన యొక్క దుఃఖాన్ని, మన యొక్క రోగాన్ని చూసి అది ఆయన మీద తీసుకోవడానికి కోసం ఆయన ఈ లోకానికి వచ్చాడు. So he could go to the cross of Calvary. కలవరి శిలువ దగ్గరికి వెళ్ళుట కొరకు వచ్చాడు. And there he would die as a sacrifice in place of you and me. అక్కడ మీ కొరకు నా బదులు కూడా కలువరి శిలువ మీద ఒక బలి పశువుగా మన పక్షంగా ఆయన మనకు బదులుగా మరణిస్తాడు. And you know what? ఒక విషయం తెలుసా? He accomplished it. ఆయన ఆ పని చేసి ముగించాడు. He finished it. అది ముగించాడు. He fulfilled it. అది నెరవేర్చాడు. He started by coming. ఆయన ఈ లోకానికి రావడం ద్వారా ఆ కార్యాన్ని ఆరంభించాడు. He looked at us. మన వైపు చూశారు. He knew that we were seeking a savior. ఒక రక్షకుని మనం ఎదుగుతున్నాము అని ఆయనకి తెలుసు. We were seeking salvation. రక్షణని ఎదుగుతున్నామని ఆయనకి తెలుసు. We were seeking in so many ways to get off of the cycle of sin and punishment.
ఈ పాపము శిక్ష అనేటువంటి ఈ క్రమాన్ని నుంచి మనం బయటికి రావడానికి వెతుకుతున్నాము అనేక విధాలుగా అని ఆయన చూశాడు. Because he knew we could not do it of ourselves. ఎందుకంటే మనంతట మనం ఆ పని చేయలేము అని ఆయనకి తెలుసు. So God himself. కనుక దేవుడు తానే He became flesh. శరీరధారి అయ్యాడు. He didn't inhabit someone's flesh. మరొకల శరీరంలోనికి ఆయన వెళ్ళలేదండి. He didn't adopt someone and become like them. లేక మరొకని దత్తత తీసుకొని వారి వలే అయిపోలేదు. He didn't use some good person to do his work. లేక ఒక మంచి వ్యక్తిని తన పని చేయట కొరకు వాడుకోలేదు. But God himself. దేవుడు తానే became flesh. శరీరధారి అయ్యాడు. He was born in this world. ఈ లోకంలో జన్మించాడు. They called him Jesus. ఆయనని యేసు అని పిలిచారు. The one who would save people from their sins. మనుషుల్ని వారి పాపముల నుంచి రక్షించేటువంటి ఆయన. And that Jesus. ఆ యేసు is still here. ఇప్పటికీ ఇక్కడ ఉన్నాడు. He's God. ఆయనే దేవుడు. He's everywhere. ఆయన సర్వ ఇంద్రామి. He doesn't disappear. ఆయన మాయమైపోయేవాడు కాదండి. But he waits for you. మీకోసం ఎదురు చూస్తూ ఉంటాడు. Because he said I came. I was born for you. నేను వచ్చాను. నీకోసమే వచ్చాను. నీకోసమే జన్మించాను అని చెప్తున్నాడు. So you would have life. నీవు జీవం పొందులాగునా. I came to give life. నీకు జీవాన్ని ఇవ్వుట కొరకు నేను వచ్చాను. By being born into this life. ఈ జీవితంలో నేను జన్మించుట ద్వారా. He says now I want to dwell with you. ఇదిగో నీతో ఇప్పుడు నేను నివసించాలని కోరుతున్నాను. I want to save you from your sins. నీ పాపం నుంచి నిన్ను రక్షించాలని అనుకుంటున్నాను. I want to be with you always. నిరంతరం నీతో పాటు ఉండాలని అనుకుంటున్నాను. To help you as you walk along this way of life. ఈ జీవితంలో నువ్వు నడుస్తుండగా నీతో ఉండాలి అని అనుకుంటున్నాను. To help you overcome evil. దుష్టాన్ని నువ్వు జయించడానికి నీతో పాటు సహాయం చేయడానికి నేనున్నాను. టు రీప్లేస్ యువర్ మార్నింగ్. నీ దుఃఖాన్ని మార్చి. యువర్ డౌట్. నీ సందేహాన్ని. యువర్ సాడ్నెస్. నీ దుఃఖానికి బదులు. టు రీప్లేస్ ఇట్ విత్ జాయ్. సంతోషముతోని మార్చడానికి వచ్చాను. దిస్ క్రిస్మస్. ఈ క్రిస్మస్. హి వాంట్స్ యు టు లీప్ ఫర్ జాయ్. సంతోషముతోని ఆనందంతోని మీరు గంతులు వేయాలని ఆయన కోరుతున్నాడు. బికాజ్ హి కేమ్ ఫర్ యు. ఎందుకంటే మీకోసమే ఆయన ఈ లోకానికి వచ్చాడు. All you have to do is believe on him. మీరు చేయాల్సిందంతా కూడా ఒకటే, ఆయన యందు విశ్వాసం ఉంచండి. Accept him into your life. మీ జీవితంలోనికి ఆయన అంగీకరించాలి. So he can come in. అప్పుడు ఆయన మీలోనికి వస్తాడు. And he can cleanse you. మిమ్మల్ని శుద్ధునిగా కడిగి వేయొచ్చు. Restore you to your proper relationship with God. దేవునితోని మీకుండాల్సినటువంటి ఆ స్థానానికి మిమ్మల్ని సమకూరుస్తాడు. That's what Christmas is about. Christmas ante ardham adenandi. We celebrate, we worship Jesus Christ. Aine aanandistu Yesu Prabhu varini manamu santoshamga jarupukuntu unnam. That he came. Aine ee lokaniki vachadu. We are thankful. Andini batti aayanaku vandanalu chelistunnam. That he loved. Aayana manalni preminchadu. We are so grateful. Ento krutagnyata kaligi unnam. That he wants to come into our lives. మన జీవితంలోనికి రావాలని ఆయన ఆశిస్తూ ఉన్నాడు. With gratitude we welcome him. కృతజ్ఞతతోనే ఆయన ఆహ్వానిస్తాం. Where do you stand today? ఈ రోజు మీరు ఏ స్థితిలో ఉన్నారు? Have you been seeking? మీరు వెదుకుతూ వచ్చారా? Have you been searching in so many different places? అనేక స్థలాల్లో మీరు వెదుకుతూ ఉన్నారా? This is not religion. ఇది మతం కాదండి. This is not philosophy. ఇది తత్వము కాదు. This is a God made way for salvation and relationship with him. ఆయనతో సంబంధం కలిగి ఉండడానికి, మనల్ని రక్షించడానికి దేవుడే కలుగు చేసినటువంటి మార్గం ఇది. If you want to celebrate the true Christmas. నిజమైన క్రిస్మస్ ని మీరు జరుపుకోవాలని అని ఆశిస్తే. I pray that he will be born in your hearts today. ఈ రోజే మీ హృదయాల్లో ఆయన జన్మించాలని ప్రార్థిస్తూ ఉన్నాను. Why don't you pray with me? నాతో పాటు ఎందుకు ప్రార్థన చేయకూడదు? Dear Lord Jesus Christ. ప్రియ యేసుక్రీస్తు ప్రభువా. I invite you into my life. నా జీవితంలోనికి మిమ్మల్ని ఆహ్వానిస్తున్నాను. Cleanse me with your blood. నీ రక్తంతో నన్ను కడిగివేయండి. Forgive me of my sins. నా పాపములను క్షమించండి. And be my Lord and Savior. నా ప్రభువుగా రక్షకుడిగా ఉండండి. And from this moment. ఈ క్షణం నుంచి. Help me to walk in your will and in your way. మీ మార్గములోను మీ చిత్తములోను నడవడానికి సహాయం చేయండి. In Jesus name. యేసు నామములో. Lord, I also pray for those that are watching. ప్రభువా, ఈ కార్యక్రమాన్ని వీక్షిస్తున్న వారందరి కోసం ప్రార్థిస్తున్నాను. I thank you for healing the sick body.
అనారోగ్యంగా ఉన్న వారిని స్వస్థపరుస్తున్నందుకు వందనాలు. Thank you Lord, you're saving the lost. నశించిపోయిన వారిని రక్షిస్తున్నారు మీకు వందనాలు. You're bringing joy to those that are mourning. దుఃఖంలో ఉన్నటువంటి వారికి ఆనందాన్ని కలుగజేస్తున్నారు. You're bringing financial provision to those who are lacking and suffering. కొదువగా ఉన్న వారు శ్రమ పడుతున్నటువంటి వారికి ఆర్థిక సహాయం చేస్తూ ఉన్నారు. Lord, I thank you that you are raising people up that have fallen down. పడిపోయినటువంటి వారిని లేపుతూ ఉన్నారు కనుక మీకు వందనాలు చెల్లిస్తున్నాను. You're giving peace of mind to those who are oppressed. దుఃఖించుతున్నటువంటి వారికి నలిగిపోయినటువంటి వారికి సమాధానం కలుగజేస్తున్నారు. We thank you Lord. ప్రభువా నీకే వందనాలు. In Jesus name. యేసు నామములో. Amen. Amen. My friends, very soon all the contact information will be on the screen. Let us hear from you soon. ప్రిస్నేత్రారా మమ్మల్ని సంప్రదించాల్సిన వివరాలన్నీ కూడా స్క్రీన్ మీద ఇప్పుడే వస్తాయి. మీ నుంచి వినాలని ఆశపడుతున్నాం. So till next time my dear friends. కనుక ప్రియ స్నేహితులారా మరొకసారి మనం కలుసుకునే వరకు. May God bless you. దేవుడు మిమ్మల్ని దీవించి. Keep you. సంరక్షించి. Prosper you in all that you do. మీరు చేయు ప్రతి దాంట్లో మిమ్మల్ని వర్ధిల్ల చేయును గాక. Amen. Amen.